마스크 착용을 저희가 공고를 계속 드려왔습니다. Schützt ja nicht mich, sondern schützt den anderen. 코로나는 인류 공동의 가치인 자유의 정신까지 위협하지만 자유의 정신에 기반한 연대와 협력이야말로 코로나와의 전쟁에서 승리할 수 있는 가장 강력한 무기입니다. Und die Pandemie hat wieder mal gezeigt, wie viel Vorteile dieser internationale Austausch bringen kann. Deutschland 국경일을 화상으로 축하하는 행사에 함께해 주신 여러분을 진심으로 환영합니다. 코로나19로 인해 야기된 전대미문의 도전과 위협은 우리 모두의 단합과 협력을 요구합니다. 우리는 서로 힘과 지혜를 모아 이 도전을 기회로 만들어 나갈 수 있습니다. 코로나19 대응 과정에서 한국과 오스트리아 양국 간의 실질 협력이 더욱 증진되고 있는 것을 기쁘게 생각합니다. 양국은 문재인 대통령님과 세바스찬 쿠츠 오스트리아 총리 간의 작년 2월 정상회담과 금년 4월 통화 등 정상 차원의 긴밀한 협의 결과를 이행하면서 미래지향적인 협력관계를 발전시켜 나가고 있습니다.
이는 쿠어트 총리께서 대한민국의 성공적인 코로나19 대응을 여러 차례 평가하고 또 지난 8월 28일엔 양국 간 기존 우호협력 관계를 전략적 동반자 관계로 격상시켜 나가고 싶다는 구상을 밝힌 데서도 잘 알 수 있습니다. 문재인 대통령님과 대한민국 정부는 코로나19로 인해 야기된 위기와 도전을 미래 성장과 발전을 위한 기회로 승화시키기 위해 그린 뉴딜과 디지털 뉴딜 정책을 추진하고 있습니다. 또한 국제사회와 함께 협력하면서 한반도의 비핵화와 항구적인 평화 정책을 이룸으로써 한반도를 넘어 전 세계의 평화와 안정 그리고 번영을 위한 토대를 만들어 나가고자 노력 중입니다. 대한민국 대사로서 오스트리아와 겸임국 슬로베니아는 물론 비엔나에 소재하는 국제기구들 그리고 회원국들의 모든 경애하는 동료와 파트너, 친구들의 우정과 협조 그리고 성원에 감사 인사를 전합니다. 또한 코로나19 상황에서도 마음과 힘을 모아 어려움을 이겨내고 계시는 한인 동포 여러분들께 존경의 뜻을 표합니다. 오늘 화상축제를 통해 대한민국의 국경일을 함께 축하하면서 우리의 지혜와 힘, 의지를 모아 현재의 어려움을 극복하고 보다 밝은 미래를 열어나가길 희망합니다. 다시 한번 여러분 모두 건강하고 안전하며 행복한 가운데 모든 일들을 순조롭게 이루시길 기원 드립니다. 감사합니다.
Your Excellency Ambassador Shin of the Republic of Korea, ladies and gentlemen, in my capacity as former president of this country, Republic of Austria, it's a great honor and a pleasure to extend to you our and my congratulations to your National Day, the National Day of the Republic of Korea. Our both countries have an excellent, trustful, and friendly cooperation. We are based on peace, on democracy, on human rights, and there are no problems dividing us and many subjects bringing us together. In particular, it's a pleasure that the famous Korean, namely the former Secretary General of the United Nations, Ban Ki-moon, has founded the Ban Ki-moon Center to serve the SDGs. In that sense, a good future, all the best, and a peaceful development. Excellencies, distinguished guests, dear ladies and gentlemen, as president of the Austrian-Korean Society, it is with great pleasure to congratulate all the Koreans to your National Day. I would like to express on this very day how good our cooperation has been over the decades and centuries. Indeed, from 1892, Austria and Korea has an old treaty on trade, shipping and friendship. And since that time, our cooperation was prosperous, was trustful and was exciting, I have to say. We do cooperate in cultural, in economic and political issues, and all those cooperation has always been very successful. I thank you all for this good cooperation, whether if I'm thinking on the Austrian-Korean Philharmonic Ad Hoc Orchestra, once founded by Ban Ki-moon and Heinrich Neisser, and I think on all the economic cooperation, in the cooperation in cultural fields or if it is science. I would like to thank Ambassador Shin here in Austria for his extraordinary service for his country in the interest of both countries. So once again, thank you all, and we all are challenged by the COVID-19 pandemic situation, what makes also a problem for about 300,000 Koreans. They are visiting Austria every year, but we are hopeful that we could solve this pandemic in the near future. So all the best to you, and that's to all of you. Thank you very much.개천절은 한민족 최초의 국가인 고조선 건국일입니다. 19세기 후반은 외세에 의해 끊임없이 시달리는 시기면서도 동시에 당부를 시조로 하는 한민족의 정체성에 대한 의식이 발전하는 시기이기도 했습니다. 3.1운동은 여러 다양한 입장에서 이루어졌던 항일운동이 하나로 정리된 아주 중요한 민족운동이었으며 이를 기반으로 세워진 상해임시정부는 한민족 근대민족국가의 출발점입니다. 상해임시정부는 단군을 시조로 고조선을 한민족 최초의 국가로 보는 보편화된 역사인식을 바탕으로 개천절을 국경일로 제정했습니다. 그리고 대한민국에서는 건국 후 양력 10월 3일을 개천절로 정했습니다. 이를 통해 우리 모두가 하나의 민족이라는 의식을 심어주었습니다. 개천절은 이를 넘어 우리에게 더 큰 것을 줍니다. 개천절은 하늘을 열었다는 의미로 폐쇄적이기 쉬운 민족주의에 대한 경종입니다. 우리 오스트리아 한인사회도 한인으로서의 정체성을 지켜나가면서도 무한한 우주를 향해 활짝 연 개천절의 의미를 받아들여 모든 사람, 모든 인족, 모든 민족에게 열려있는 한인 공동체를 만들어 나가기를 기원합니다. 여러분 안녕하십니까? 정창식입니다. 우리 한인 사회는 60년 이상의 역사를 가지고 있습니다.
이 세월 동안 우리는 많은 발전을 해왔습니다. 그것은 여러분들의 따뜻한 관심과 서로를 위하는 마음과 헌신적인 노력의 결과라고 생각합니다. 이 사랑의 문화가 계속 작용할 때에 우리 사회는 질극이 단결하여 하나가 되어 지속적으로 유지될 수 있다고 봅니다. 이러한 사회 안에서 개인의 어려움과 고통이 있을 때 한 해결 방법을 찾아가기 위해서는 서로의 관심과 용감한 행동이 필요하다고 봅니다. 내가 먼저 나 가까이 있는 내 이웃과 동포들에게 작지만 따뜻한 사랑과 배려를 전달하는 것에서 그것은 시작됩니다. 특히 추석과 개천절을 맞이하여 우리의 훌륭한 조상들에게 감사를 드리며 우리 모두가 단결하여 사랑과 평화가 가득한 오스트리아 한인 사회가 될 수 있도록 사랑의 문화를 만들어 갑시다. 여러분 각 가정에 평화가 가득하시길 바랍니다. 감사합니다. 존경하는 한인 동포 여러분, 그리고 오스트리아 친구 여러분, 제 4352주년 개천절을 함께 축하하게 되어 기쁘게 생각합니다. 한민족은 시조 당군님께서 건국 이념으로 삼으신 사람을 널리 이롭게 한다는 홍익인간 사상과 이치로서 세상을 구제한다는 제세이화의 정신을 5000년 동안 지켜왔습니다. 이 사상과 정신은 한민족의 혼이고 어리며 정체성입니다. 저는 우리가 코로나 시대를 맞아 당군 국조의 건국 정신에 따라 K-방역으로 팬데믹에 고통당하는 세계인들을 이롭게 하고 K-뉴딜, K-녹색딜 정책의 세계화로 사랑과 평화의 세계 창조에 선도 역할을 하자고 당부드립니다. 알레스 쿠테스, 감사합니다. 오스트리아 한인 동포 여러분, 안녕하십니까? 한인문화회관 관장 송효숙입니다. 먼저 주 오스트리아 한국 대사관의 내셔널데이 행사를 화상을 통해 개최하게 된 것을 진심으로 축하드립니다. 신재현 대사님을 비롯한 대사관의 모든 분들께도 감사드립니다. 올해 2020년은 저희 한인문화회관에 설립된 지 8주년이 되는 해입니다. 아낌없이 지원해주시고 이끌어주시는 한인 원로분들과 임창로 한인연합회 회장님을 비롯한 여러 단체 협회장님과 한인 동포 여러분 모두에게 깊은 감사의 말씀을 드립니다. 앞으로도 한인문화회관은 여러분 모두의 사랑방이자 한인사회의 구심점으로서 그리고 자라나는 모든 어린이들의 배움의 장으로서의 역할을 성실히 수행하도록 하겠습니다. 코로나로 모두가 힘든 상황에서도 여러분 모두 건강하시고 행복한 나날 보내시기를 기원합니다. 감사합니다. 안녕하십니까? 비엔나 한글학교 이사장 정용환입니다. 당기 4352주년 개천절 온라인 행사를 축하드리며 이곳 비엔나 한글학교의 모든 선생님과 학생들의 마음을 담아 자랑스러운 대한민국의 발전과 번영을 기원드립니다. 코로나 상황으로 인하여 오프라인 행사에는 참여할 수 없지만 마음만은 더욱 크다는 말씀을 드리면서 코로나 방역에 있어 세계 모범이 되고 있는 대한민국의 소식을 접할 때마다 한국인임을 더욱 자랑스럽게 생각하는 계기가 되고 있습니다. 다시 한번 저희 비엔나 한글학교 선생님과 학생들과 더불어 대한민국의 개천절을
축하드립니다. 존경하는 제5수의 한인동포 여러분, 안녕하십니까? 저는 비엔나 한글학교장 한성혜입니다. 인간을 널리 이롭게 하고 이치로 다스리는 세계를 꿈꾸는 대한민국이 건국된 지 4353년이 되었습니다. 이날을 경축드리고 현재는 세계적으로 확산되는 코로나19의 영향으로 모두가 불안한 가운데 있지만 그럼에도 불구하고 모든 동포 여러분의 건강과 평안을 기원드립니다. 우리 민족은 예로부터 국가가 위기에 처했을 때마다 모두가 힘을 합쳐 슬기롭게 극복해내는 전통을 가지고 있습니다. 오늘의 우리 오스트리아 한인사회가 어떻게 이 2020년을 극복해내었는지 앞으로 포스트 코로나 시대를 맞이하는 우리 차세대들에게 더 발전된 대한민국, 세계 제1의 대한민국을 우뚝 세울 수 있도록 더 많이 가르치고 우리 전통을 계승하는 데 비엔나 한글학교가 쉬지 않겠습니다. 감사합니다. 안녕하세요. 오스트리아 지상사회 임병찬입니다. 하늘이 열린 날 단기 4353주년 개천절을 기쁘게 맞이합니다. 오늘날 우리 대한민국이 이룩해온 성취는 세계를 감동시켜 왔습니다. 그리고 코로나 바이러스 위기에 대응하는 현재의 모습을 통해 지속적인 국가 번영과 독창성을 입증했습니다. 개천절을 맞아 단군 성조의 건국 이념을 우리 모두 가슴에 새겨 한인으로서 자긍심을 고취하는 기회가 되기를 희망합니다. 아울러 모두가 어려운 이 팬데믹 상황을 슬기롭게 극복해 나가기를 기원합니다. 노래의 첫 소절인데요. 오늘 갑자기 이 노래를 인용한 이유는 바로 오늘 10월 3일이 개천절이기 때문입니다. 개천절은 서기전 2333년 음력 10월 3일 우리 민족 최초 국가인 고조선 건국을 기념하기 위해 제정된 국경일입니다. 우리 민족의 뿌리인 고조선의 건국을 기념하는 날인 만큼 한 민족이 기념해야 할 만한 날임은 틀림없는 것 같습니다. 높은 가을 하늘처럼 기상 높은 우리 민족의 자긍심이 우러나는 하루입니다. 대한민국 화이팅! 화이팅!